মাঝে জলকদর খাল, এক্কান জোয়ার আইস্যে, জোয়ারে মানে কানায় কানায় ফানি হই গেছে, চর যেগুলো আছিল সেগুলো একবারে ফানিতে পরিপূর্ণ হই গেছে, বেড়িবাঁধর একবারে টুপ টুপ ফানি। তো মুরব্বিরে এক্কান হতা হইতো সাতগাঁয়া ভাষায়, হইতো যে জীবনর মাঝে একবার না একবার প্রত্যেক মানুষর জীবনে জোয়ার আইয়ে, কারও রূপর জোয়ার আইয়ে, কারও যৌবনর জোয়ার আইয়ে, কারও টিয়া পয়সার জোয়ার আইয়ে। অথচ আঁই মানুষ 2000 সালত্তুন আব্বা মরণর ফরত্তুন আঁর দুঃখ আর হষ্টর জোয়ার তহনও আছিল, এহনও চলমান। তারফর আল্লাহর উদ্দে ভরসা রাখি বাকি জীবন চলা। দেহা যাক আল্লাহ কি গরে, এই জিন্দেগি লাইবো না, পরিবর্তন ন অইবো না। আর পরিবর্তন ন অইলে ইন তানলে একেবারে চরম পর্যায়ে হতাশা। আর আঁর ডইল্লা হতাশ অলা মানুষ হন্নান আছন, অবশ্যই কমেন্ট বক্সত দেখতে চাই। আর ইয়ান অইলদে জলকদর হাল, যে জলকদর হালত মাঝে আঁরার এমপি মহোদয়, আঁরার প্রধানমন্ত্রী তারেক রহমানরে আমন্ত্রণ জানাইল এবং চাইতে আইস্তো হইল। আহাদি খুব সুন্দর ভিউ, সময় ফাইলে ঘুরতে আইবেন। আর বর্তমান থিয়াই আছি দি, ইয়ান অইলদে সরল ব্রিজর উঅরদি, সরল ঢুকিবার পথত সরল ব্রিজর উঅরদি। এই অইলদে হতা। তো হতাশার হতাশা হারি যাইবো ফাই, অনরা বেগ্গুন দোয়া গরিবা। নতুন উগ্গা ইউটিউব চ্যানেল খুইল্লি, কোথায় যেন দেখেছি, সুন্দর সুন্দর ভিডিও ফাইতে সাবস্ক্রাইব গরি ফাশে থাকিবা। এই অইলদে হতা। আর অনরা যদি ইন ন গইল্লে, আঁর জিন্দেগি ভরে তাও একেবারে চরম পর্যায়ে হতাশা।